사무소로 가보도록 하겠습니다. 일단 제가 격리가 끝나고 나서 이제 집으로 이제 합류를 했거든요. 그런데 약을 먹으면은 괜찮아질 줄 알았는데 다른 건 진짜 계속 괜찮은데 열도 안 나고 뭐 다른 이상한 증상도 없고 코로나 증상에서 벗어난 것 같은데 기침이 안 멈추는 거예요. 그래가지고 이제 병원을 또 다시 갔죠. 병원을 갔더니 몸살이나 기침 그런 코로나 증상은 좀 오래 갈 수 있다고 하면서 약을 더 지어주신다고 그렇게 말씀을 해주셨어요. 그래가지고 약을 일주일치 더 받았는데 약을 일주일치를 받았는데 이렇게 체크된 게 기침이랑 관련된 약이라고 하더라고요. 열심히 한번 일주일 동안 더 약을 먹어보도록 하겠습니다. 기침이 안 괜찮아지면 엑스레이를 찍어볼 예정입니다. 안녕. 흉부 엑스레이를 찍으러 가볼 거예요. 아, 왜 지금 바로 얘기를 해야 되거든. 이상 없대? 이상 없대. 그 엑스레이를 찍었는데 폐렴도 아니고 기관지도 굉장히 깨끗하게 잘 곧게 있다고 말씀을 해주시고, 그리고 폐 쪽에 문제가 있는 게 아니라 기침하는 거는 목 쪽에 문제가 있는 거기 때문에 약을 주시겠다고 하셔서 그거를 일주일치 달라고 해서 또 일주일치를 먹을 거예요. 엑스레이 찍는 게 이상한 게 아니라 한 번씩 와가지고 엑스레이 찍는 것도 굉장히 좋은 방법이라고 얘기를 하시더라고요. 그래서 아주 잘 왔다고 생각했습니다. Said, son, you'll remember this day for the rest of your life. I think he's right. Mom said, now you've got something new to write about tonight. I think she's right. I paid my dues and waited my turn.